వారాహి పూజకి స్వాగతం, సుస్వాగతం. అందరికీ అమ్మ ఆశీస్సులు ఉండాలని మనస్ఫూర్తిగా కోరుకుంటున్నాను. ధర్మబద్ధమైన మీ కోరిక ఏదైనా మనసులో 3 సార్లు స్మరించుకోండి. అమ్మకి నివేదించండి. దేవునికి కృతజ్ఞతలు చెప్పండి. గురుదేవ, మహాగణపతి దేవ, అమ్మా వారాహి, పితృదేవతలారా, పూర్వీకులారా, మా కులదైవమా, మీ దివ్య ఆశీస్సులు మాపై కురిపించండి. మా జీవితంలో ఆర్థికంగా వృద్ధి చెందేటట్టు ధన ధాన్యాలతో సమృద్ధిగా సుసంపన్నంగా ఉండాలని ఆశీర్వదించండి. మా దాంపత్య జీవితం ప్రేమతో నమ్మకంతో మరింత బలపడాలని ఆశీర్వదించండి. మా శత్రువులకు కుట్రను నశింపజేయండి. విజయం మాదే కావాలని ఆశీర్వదించండి. సొంత గృహం త్వరగా సమకూరాలని ఆశీర్వదించండి. శ్రీమాత్రే నమః. శ్రీ వారాహిదేవ్యై నమః. ఈ వీడియో మీకు నచ్చినట్టయితే లైక్ చేయండి, షేర్ చేయండి, సబ్స్క్రైబ్ చేయండి. మహాగణాధిపతియే నమః. పరదమచ్యుత పరదమ పూజిత మహాగణపతి మహాగణపతి మహాగణపతి. ఓం గం గణపతియే నమః. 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 మహాగణాధిపతియే నమః. సర్వవిఘ్ననాశనం, సంపూర్ణ కార్య విజయం మహాగణపతి. అమ్మా వారాహి, శరణు శరణు వారాహి. ఐం ఓం ఐం వారాహి దేవ్యై నమః. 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 ఐం ఓం ఐం వారాహి దేవ్యై నమః.
ऐं ओम ऐं वाराहि देव्यै नमः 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 श्रीमात्रे नमः वाराहि देव्यै नमः अम्मा दुर्गम्मा श्रीमात्रे नमः ओम दुम दुर्गाये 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 नमः ओम
ఓం ధం దుర్గాయ నమః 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 శ్రీమాత్రే నమః ఓం ధం దుర్గాయ నమః సర్వశత్రునాశనం సంపూర్ణ కార్య విజయం. అమ్మా వారాహి మహాధూపం. దుర్గా అమ్మా దుర్గమ్మ శరణు తల్లి. అమ్మా మహానైవేద్యం. అమ్మా వారాహి శరణ్. అమ్మా వారాహి రక్ష. అమ్మా వారాహి రక్ష. సర్వశత్రునాశనం సంపూర్ణ కార్య విజయం. వారాహి రక్ష. వారాహి శరణు. వారాహి రక్ష. వారాహి శరణు. అమ్మా దుర్గమ్మ శాంతి. అమ్మా దుర్గమ్మ శాంతి. అమ్మా దుర్గమ్మ శాంతి. శ్రీమాత్రే నమః. అమ్మా వారాహి శరణు. వారాహి రక్ష. వారాహి శరణు తల్లి. ప్రసన్నంగా అమ్మ. అమ్మా వారాహి రక్ష రక్ష రక్ష. వారాహి శరణు. వారాహి రక్ష. వారాహి శరణు. తెలుసో తెలియక చేసిన అపరాధం క్షమించమ్మా. వారాహి రక్ష. వారాహి శరణు.